ถือโอกาสไหว้สาครูบาอาจ๋ารย์นะครับเน่อ ศรัทธาญาติโยมทุกท่าน บ่ได้ปะกั๋นหลายวัน ตางอันเฟซบุ๊กไลฟ์เนาะ เดี๋ยวมีจังหวะก็จะได้ออกตางอันยูทูบเนาะ ศรัทธาเนาะ เดี๋ยวดูว่าวันใดวันนึ่งก่อน ดูความพร้อมก่อน ดูความสะดวกกำนึ่งนะ แต่ว่าตางเมืองไทยกี่โมงแล้วนี่ 2 ทุ่มเกิ่ง ก็ยังบ่ดึกกำเตื้อนะ อาจจะได้ออกสักเกิ่งชั่วโมงก็ยังดีเนาะ บ่แน่ใจ๋ว่าสัญญาณเนี่ยเด้งไปตี้ศรัทธาหรือไม่นะ ตี้อันติดต๋ามกั๋นตางเฟซบุ๊กกั๋นโดยตลอดเนาะ ต๋อนนี้พระอาจ๋ารย์อยู่อินเดียเน่อ อาจ๋ารย์พระครูอยู่อินเดีย อยู่พุทธคยา แต่ว่าไปกราบบริเวณของต้นพระศรีมหาโพธิ์ เจดีย์มหาโพธิ์ แล้วก็อันวันนี้ไปขึ้นเขาคิชฌกูฏ แล้วก็ไปวัดเวฬุวัน ซึ่งเป๋นวัดแห่งแรกของพระพุทธศาสนา ตี้พระเจ้าพิมพิสารได้น้อมถวายเป๋นสังฆารามนั่นนะ ศรัทธานะ ในเวลาในอินเดียต๋อนนี้ก็คือ 1 ทุ่ม 14 นาที บ้านเฮาก็น่าจะ 2 ทุ่มเกิ่งป๋ายปู๊นเนาะ โดยประมาณน่ะนะ ก็ศรัทธาหลายคนหลายท่าน ตึงไลน์มาพ่อง ตึงส่งเมสเซนเจอร์มาพ่อง ว่าอาจ๋ารย์พระครูได้หายไปไหนหลายวัน อันนี้ก็กึ๊ดเถิงศรัทธาญาติโยมตี้เปิ้นรออยู่ แต่ว่าศรัทธาตี้ติดต๋ามตางสถานีวิทยุก็คงบ่ได้ยินแน่นอน ดังนั้นตี้มันเด้งขึ้นนะ ในโทรศัพท์ของศรัทธาก็จะไปลืมนะ ทักทายกั๋นมาตวยเน่อ ทักทายพิมพ์มาก็ได้ ถ้าเป๋นโทรเนี่ย โทรตางไลน์กับโทรตางเมสเซนเจอร์เท่านั้นนะ ตึงสองเส้นตางนี้ นอกนั้นก็บ่ได้ โทรตางโทรศัพท์บ่ได้นะ ศรัทธานะ อยู่ต่างประเทศเนาะ ก็นึกเถิงอันก๋านตี้องค์สมเด็จพระสัมมาสัมพุทธเจ้า ตี้พระองค์ได้ทรงตรัสรู้ปื้นต้นพระศรีมหาโพธิ์นี่นะ ก็เปื้อตี้จะหื้อเฮาตังหลายเนี่ยเนาะ ศรัทธาเนาะ ได้เข้าใจ๋ในส่วนของหลักธรรมคำสอนตี้พระพุทธเจ้า แล้วก็หมู่เฮาตังหลายโดยรวมอะนะ ก็มักจะบ่ค่อยได้ใส่ใจ๋ในพระสัทธรรมตี้พระพุทธเจ้าได้ทรงค้นพบ แล้วก็ได้แสดงไว้ เฮาตังหลายก็บ่ค่อยได้ใส่ใจ๋อย่างตี้ว่าตะเกียน่ะนะ เฮาพอบ่ใส่ใจ๋มันก็ฮู้จะเยียะจะใดอะเนาะ โอกาสตี้จะไปอันเข้าใจ๋หลักธรรม แล้วก็น้อมนำมาประพฤติปฏิบัติเนี่ย มันก็บ่มี ถ้ามันบ่มีแล้ว บ่เข้าใจ๋ในสารธรรมแล้ว มันก็บ่ฮู้ว่าจะอันเอาหยังมานำมาประพฤติปฏิบัติกั๋นต่อ ก็เลยอีนุงตุงนังกั๋นไปหมดเนาะ สิ่งตี้พระพุทธเจ้าได้ทรงตรัสใต้ต้นพระศรีมหาโพธิ์เนี่ย เรื่องของเรื่องก็คือ หมู่เฮาตังหลาย ตังตี้เกยมากราบสังเวชนียสถาน หรือว่ายังบ่เกยมาก็ดี แต่ว่าเฮาตังหลายมีโอกาสนะ ตี้ได้ยินได้ฟังกั๋นอยู่เสมออยู่แล้ว ในเรื่องราวของก๋านตรัสรู้ขององค์สมเด็จพระสัมมาสัมพุทธเจ้านี่นะ จะไปลืมนะศรัทธาว่า สิ่งตี้ได้ค้นพบเนี่ย เป๋นสิ่งตี้มันมีอยู่ปกติอยู่แล้ว พระพุทธเจ้าบ่ใจ้เป๋นผู้วิเศษตี้จะเนรมิต ธรรมะเรื่องนั้นเรื่องนี้ขึ้นมาเนี่ย บ่ใจ้ แต่พุทธเจ้าไปเห็นสิ่งตี้มันมีอยู่เป๋นอยู่อย่างชัดเจน ตรัสรู้ก็คือเป๋นผู้ตี้ไปเข้าใจ๋ แต่เวลาเฮาแปลเนี่ย ก็คือแปลว่าผู้ฮู้ ผู้ตื่น ผู้เบิกบาน ทั้งฮู้ ทั้งตื่น ทั้งเบิกบาน ก๋านฮู้ของพุทธเจ้า กำว่าพุทธะเนี่ย เป๋นฮู้แบบทะลุปรุโปร่ง เป๋นก๋านฮู้แบบบ่มีอะหยังมาปิดบัง บ่มีอะหยังมาแฝง บ่มีสีเทา บ่มีสีดำ เห็นอย่างกระจ่างแจ้ง แม้แต่สีขาวก็บ่มี คือไปเห็นนะ เห็นชัดแจ้งถนัดถนี โดยตี้พระพุทธเจ้าได้ทรงตรัสไว้นั้นนะว่า สิ่งใดสิ่งนึ่งเนาะ ตี้ได้เกิดขึ้น ทุกสิ่งทุกอย่างตี้มันเกิดขึ้นนั้นเนี่ย สำหรับนะ สำหรับผู้ตี้ได้เข้าใจ๋เนี่ย เปิ้นจะบ่มีความเคลือบแคลงสงสัยใดๆ ทั้งสิ้น สิ่งตี้มันมีอยู่ เป๋นอยู่ เกิดขึ้นอยู่นั่นนะ ก็มันจะมีขึ้นได้จาใดอะ เมื่อไปหันมันอย่างชัดเจน ในความหมายในหลักธรรมเนี่ย ตี้พุทธเจ้าได้ทรงพิจารณา พิจารณาไปเห็น ถ้าเป๋นก๋านคบเนี่ย คบหื้อแตก คบหื้อแบบละเอียดอะ คบแบบชัดเจนด้วยนะ ละเอียดถี่ถ้วน ถนัดถนีชัดเจน ความตี้พระองค์ได้มองเห็นอย่างชัดเจนถนัดถนีนั้นเนี่ย เป๋นก๋านหื้อเฮาตังหลายได้พิจารณาต๋าม ในสิ่งตี้พระองค์ได้ทรงค้นพบ ซึ่งสิ่งตี้ทรงค้นพบเนี่ย เปิ้นฮ้องว่าเป๋นตั๋วสัจธรรม เป๋นตั๋วตี้มันมีอยู่เป๋นอยู่นี่นะ โดยทั่วไปเนี่ย เวลามาตัดนี่ก็จะปาศรัทธาสวดบทปฏิจจสมุปบาท หรือว่าบทของปฐมคาถา ปฐมอุทาน ตี้พุทธเจ้าได้ทรงพิจารณา ทรงระลึกไตร่ตรองดูเนี่ยชัดเจน เวลาเฮาฟังแล้วเนี่ย เฮาจะเข้าใจ๋จาใดนะ ศรัทธานะ อันดับแรก เบื้องแรกเนี่ย คาถาแรกมันมีสามคาถาเนาะ ยะถา หะเว ปาตุภวันติ ธัมมา อาตาปิโน จายันโต พรหมณัสสะ เวลาเปิ้นแปลเป๋นนั้น ประโยคประโยคไปนี่ก็คือ นึ่ง ตั๋วแรก เมื่อใดนะ เมื่อใดธรรมทั้งหลายปรากฏอยู่ อาตาปิโน จายันโต พรหมณัสสะ แก่พราหมณ์ผู้มีความเพียรเพ่งอยู่ ผู้มีความเพียรเพ่งอยู่นะ พราหมณ์ อัตถะ สังกังขา วะปะยันติ สัพพะ เมื่อนั้นความสงสัยทั้งปวงของพราหมณ์นั้นย่อมสิ้นไป เมื่อนั้นความสงสัยของผู้นั้นย่อมสิ้นไป ยะโต ปะชานาติ สะเหตุธัมมัง เพราะมารู้จักธรรมว่าเกิดแต่เหตุ เป๋นอุทานแรกตี้พระพุทธเจ้า พระพุทธองค์ได้ทรงเปล่งอุทาน หมายความว่า เมื่อใผก็ต๋ามอะ กำว่าพราหมณ์ตั๋วนี้ก็คือผู้ตี้เข้าไปเพ่ง เพียรเพ่งเนาะ ไปเพียรเพ่งจ๋นเห็นชัด เห็นชัดเจนแบบบ่มีหยังเนี่ย มาเคลือบแคลงสงสัย ก็ความสงสัยตังหลายเหล่านั้นก็หมดไป จะได้เถิงหมดไป เพราะฮู้จักธรรมว่าเกิดจากเหตุ เวลาเฮาสวดปฏิจจสมุปบาท ศรัทธาก็ลองไปเปิดผ่อ หรือไม่ก็ไปค้นกำว่าปฏิจจสมุปบาทผ่อ อวิชชาปัจจยาสังขารา สังขาราปัจจยาวิญญาณัง ขึ้นตั๋วแรกขึ้นมาเนี่ย อวิชชาปัจจยาสังขารา ตั๋วแรก อวิชชาเนี่ย แปลว่าความมืดบอด ความโง่เขลา มืดสนิท จึงก่อหื้อเกิดก๋านปรุงแต่ง ปรุงแต่งบุญ ปรุงแต่งบาป ปรุงแต่งบ่บุญบ่บาป ไปเรื่อยสะปะสะปัน จ๋นมาสู่กำว่า ชรามรณะโสกะปริเทวะ จ๋นสุดท้ายวนกลับไปกลับมาอยู่ตี้เอี้ย เพราะพระพุทธองค์ทรงพิจารณาในเรื่องของตั๋วปฏิจจสมุปบาทเนี่ย ศรัทธา ก็จะหันว่า ก๋านเกิดขึ้นของทุกสิ่งทุกอย่างเนี่ย มันมีเหตุตี้มาตี้ไปตึงหมดตึงสิ้น บ่มีอะหยังตี้จะเกิดมาลอยๆ บ่มีอะหยังตี้จะอันอุบัติขึ้นโดยบ่มีแหล่งตี้มาตี้ไป เนี่ย เวลาเฮาสวดมนต์เนี่ย ในเบื้องแรกเนาะ ของตั๋วปฏิจจสมุปบาทเนี่ย ตี้อู้เรื่องนี้ ศรัทธาต้องกึ๊ดผ่าน ต๋อนนี้พระอาจ๋ารย์อยู่ตี้พุทธคยา ก็เลยไปนั่งอยู่เนาะ ไปนั่งอยู่ แล้วก็พิจารณาต๋ามตี้สติปัญญาของเฮามีนี่นะ มันบ่ใจ้กระจ่างแจ้งอะ แต่ว่าพระองค์ได้ทรงพิจารณาชัดเจน แล้วมาบอกเฮาตังหลาย พระองค์เนี่ยได้เริ่มต้นจาอี้ว่า เอาแป๋งภาษาไทยเลยก็แล้วกั๋นเนาะ เมื่อสิ่งนี้มี สิ่งนี้ก็ย่อมมี อิมัสมิง สติ อิทัง โหติ เพราะความเกิดขึ้นของสิ่งนี้ สิ่งนี้จึงเกิดขึ้นได้ อิมัสสุปาทา อิทัง อุปปัชชติ เมื่อสิ่งนี้บ่มี สิ่งนี้ตี้ว่าก็บ่มี อิมัสมิง อัสสติ อิทัง นะ โหติ เพราะความดับไปแห่งสิ่งนี้ สิ่งนี้ตี้ว่าเนี่ยยิ่งดับไป เพราะมันดับไปไง อิมัสสะ นิโรธา อิทัง นิรุชฌติ ยะตี้ถามเป๋นจาใดลอ พุทธเจ้าสรุปว่าเป๋นจาใด อวิชชาปัจจยาสังขารา อวิชชา ความมืดบอด ความโง่เขลา โมหะ เป๋นปัจจัยก่อเกิดสังขาร อย่าไปลืมนะ สังขารคือปรุงแต่งเนาะ สังขาราปัจจยาวิญญาณัง เพราะมีก๋านปรุงแต่งจึงมีวิญญาณคือสภาพรับรู้ วิญญาณปัจจยานามรูปัง เพราะมีสภาพตี้รับรู้จึงมีรูปมีนาม นามรูปปัจจยาสลายตนัง เพราะมีรูปมีนามจึงมีก๋านสัมผัส เชื่อมต่ออายตนะภายใน อายตนะภายนอก สลายตนะปัจจยาผัสสะ เพราะมีสลายตนะจึงมีผัสสะ เนี่ย อายตนะภายในก็คือต๋า แล้วก็อายตนะภายนอกก็คือรูป อย่างเงี้ยนะ ในเมื่อมีสลายตนะ มีอายตนะตึงหก มันก็ไปกระทบแหมหกประก๋าน จึงมีผัสสะ สัมผัสกั๋น ก็สัมผัสทางต๋า ทางหู ทางจมูก ทางลิ้น ทางก๋าย ทางใจ๋ ผัสสะปัจจยาเวทนา เมื่อมีผัสสะแล้ว สิ่งตี้ตวยมาคือเวทนา เวทนาคือความฮู้สึกอะ ฮู้สึกชอบ ฮู้สึกบ่ชอบ ฮู้สึกเป๋นสุข ฮู้สึกเป๋นตุ๊กข์ หรือว่าบ่ตุ๊กข์บ่สุข หรือว่าเป๋นโมหะ บ่ฮู้เรื่องฮู้ราวอี้นะ เวทนาปัจจยาตัณหา เมื่อมีความฮู้สึกแล้ว สิ่งตี้ตวยมาก็คือตั๋วตัณหา คือความอยาก ต๋ามมาแน่นอน ตัณหาปัจจยาอุปาทานา เมื่อมีตัณหาย่อมมีความยึดมั่นถือมั่น ในลำดับตี้นี่เนี่ยนะ เฮาก็ค่อยพิจารณากั๋นนะ ศรัทธานะ ค่อยพิจารณากั๋นไป ก็ไอ้ตั๋วมีเวทนานี่แหละ ตี้เฮาปอจะพิจารณาตวย เนื่องจากว่าเฮาได้สัมผัสกั๋นบ่อย ชอบก็แม่น บ่ชอบ ก็แม่น จังก็แม่น นะ หลงก็แม่น เมื่อมันมากระทบแล้ว จึงก่อเกิดความสุข ความตุ๊กข์ สุขแล้วจาใด เพราะมีเวทนา มีสุข มีตุ๊กข์ จึงก่อเกิดหยัง ความอยาก ถ้ามันเป๋นอิฏฐารมณ์ เป๋นสุขเวทนา เฮาอยากละ ตั๋วภวตัณหาเกิดขึ้นละ อยากมี อยากเป๋น อยากครอบครอง อยากยึดถือ อยากอย่างบ่มีตี้สิ้นสุด ตึงวันเนี่ยมีใผอยากพ่อง มีใผอยาก มีใผอยากตี้แบบหยุดพ่อง นะ นัตถิตัณหาสมานัตถี ตี้ได้อู้เนาะ เปรียบเปรย ตี้พระพุทธเจ้าได้ตรัสไว้อยู่เสมอว่า เมื่อความอยากเกิดขึ้นแล้วนะ แต่ละคนแต่ละท่านเนี่ย มันนึ่งเกิดขึ้นบ่นักก็น้อยนะ ตึงเปิ้นตึงตั๋ว ขึ้นอยู่กับว่าใผจะมีสติฮู้เร็วกว่ากั๋น ซึ่งในธรรมดาปุถุชนตังหลายเนี่ย มันยากเนาะ ศรัทธาเนาะ พยายามสังเกตตั๋วเองตวย สังเกตคนอื่นตวย มันก็บ่ใจ้ ถ้าอู้เถิงอะนะ เฮาเป๋นชาวพุทธแบบกะพี้ แบบห่างไก๋นะ แบบฝุ่นน่ะ ฝุ่นไปจับกะพี้ กำนึ่งบ่ได้เป๋นกะพี้ บ่ได้เป๋นสะเก็ด คือบ่ได้นำมาประพฤติปฏิบัติอย่างตี้ควรจะเป๋น คือมันบ่มีจบอะ บ่มีจบ อยากนั่นอยากนี่ บ่มีตี้สิ้นสุด สมมุติว่าก่อเกิดเป๋นทุกขเวทนาเหรอ เป๋นความฮู้สึกแบบเป๋นตุ๊กข์อะ เฮาจะชอบก่อ เฮาก็บ่ชอบ พอบ่ชอบแล้วเกิดวิภวตัณหา คืออยากเหมือนกั๋น คือบ่อยาก บ่อยากมี บ่อยากเป๋น บ่อยากอยู่ใก้ บ่อยากหัน คือสะอิดสะเอียน บ่ต้องก๋านตี้จะคบค้าสมาคมตวย ถือว่าเป๋นความอยากเช่นเดียวกั๋น พอมีความอยาก ตัณหาปัจจยาอุปาทานัง มีความอยากแล้วสิ่งตี้ตวยมาก็คือ ยึดมั่นถือมั่น เอาล่ะ สิ่งตี้ตวยมาแน่นอนตี้สุด มันบ่ใจ้เป๋นความสุขแน่ นะ พอยึดถือปั๊บ อุปาทานัง อุปาทานะปัจจยาภโว เกิดภพเกิดชาติ เกิดมีเขามีเฮาขึ้นมา ภวปัจจยาชาติ พอเกิดภพจึงมีชาติ เอาละ เกิดมาละ พอมีชาติขึ้นมาเมื่อใดปั๊บนั่นน่ะ ชรามรณะโสกะปริโรค ตวยมาเป๋นกระบุงเลย บ่จบบ่สิ้น ไอ้ความยึดถือเนี่ย หมู่เฮาไปยึดถือกั๋นเนี่ยนะ มันก็เลยหาความสุข ปลอดจากความสุข มันตึงบ่ปลอดอะ มันตึงบ่ปลอดจากความตุ๊กข์อะ เพราะหยัง เพราะมันยังมีก๋านยึดมั่นถือมั่นอยู่ ตึงกู้ ชอบก็ยึด บ่ชอบก็ยึด โดยบ่ได้ไปหันตี้พุทธเจ้าตรัสว่า เพราะไปฮู้เหตุแห่งธรรมนั้น ความสงสัยจึงหมดไป ในปฐมอุปทานตี้อู้เถิงตะกี้นี่นะ แต่เฮาตังหลายเนี่ย จะเข้าไปใส่ใจ๋ ไปเข้าใจ๋จาใด ก็แต่ละคนเนี่ย อย่างตี้ว่าเนี่ย ฮู้หน้าบ่ฮู้ใจ๋อะเนาะ คนก็กึ๊ดไปอย่าง อยู่ต่อหน้าเฮาก็ว่าไปอย่าง ลับหลังก็ว่าไปอย่างนึ่ง มันปะล่อนปะแล่นไปทั่วนี่นะ แต่เฮาจะไปคาดหวังหยังตึงบ่ได้ เฮาไปคาดหวังคนนั้นคนนี้ ซึ่งศรัทธาตังหลายเนี่ย เวลามาเล่าเป๋นฉากเป๋นฉากว่าคนนั้นมันเป๋นจาใด ภาษากำเมืองเฮาว่าสัปปะรีนี่นะ ก็สัปปะรี อยู่กับเฮาก็ไปแหมอย่าง อยู่คนอื่นไปแหมอย่าง เอาเฮาไปเล่าเขา เอาเขามาเล่าเฮา อ้าว แต่ถ้าเฮามองตี้พุทธเจ้าตรัสว่า เขาเป๋นคนแบบนั้น จบ เปิ้นฮ้องว่าบ่มี บ่หื้อค่า บ่มีเครดิต แต่ถ้าไปยึดถือ ไปชอบ ไปหลง หรือว่า จัง สิ่งตี้มันติดอยู่ต่อมาก็คือ ติดอยู่ในใจ๋เฮา เฮาจะสุขจะตุ๊กข์นี่แหละ ไอ้สิ่งตี้เข้าไปยึดมั่นถือมั่นนี่แหละ แต่กับหลายๆ คนทิ้งเลย ซัวะเลย ทิ้งเลย หยังก็จ่าง ชอบก็จ่าง บ่ชอบก็จ่าง เพราะว่าโดยตี้สุดแล้วอย่างตี้ว่าเนี่ย บ่มีใผตี้จะเป๋นตี้เปิ้งใผได้ เพราะทุกสิ่งทุกอย่างเกิดขึ้นมาแล้ว ดับไป ไปสู่คาถาตี้สอง ตี้พระพุทธเจ้าทรงตรัสเป๋น อันเป๋นอุทานคาถาก็คือหยัง เมื่อใดธรรมทั้งหลายปรากฏ แก่พราหมณ์ผู้มีความเพียรเพ่งอยู่ จ๋ำดีๆ นะ กำว่าพราหมณ์เนี่ยหมายเถิงผู้ตี้ตั้งอกตั้งใจ๋ประพฤติปฏิบัติ ทุกคนนะ ใผก็จ่าง แม่ญิงก็จ่าง ป้อจายก็จ่าง ตุ๊เจ้าก็จ่าง ศรัทธาก็จ่าง นะ เมื่อนั้น กำว่าเมื่อใดธรรมปรากฏ กำว่าธรรมก็คือธรรมชาติ สิ่งตี้มันมีอยู่เป๋นอยู่ มันปรากฏชัดละ เมื่อนั้นความสงสัยก็ย่อมสิ้นไป เพราะหยัง เพราะฮู้ความสิ้นไปแห่งปัจจัย แต่กี้อะ เพราะฮู้ว่ามันเกิดจากเหตุของเรื่องนั้นๆ แต่อันนี้ก็คือฮู้ความสิ้นไปของปัจจัย เหตุปัจจัยนั้นนะ มันสิ้นไปแล้ว จึงบ่อาลัยอาวรณ์มัน มันบ่มีหยังตี้จะมาอยู่ต่อ สานต่อ มันบ่อยู่หั้นแล้ว ถามว่า พราหมณ์หรือว่าผู้ตี้ตั้งใจ๋ประพฤติปฏิบัติเนี่ย ยังมีความสงสัยอยู่ บ่มีแล้ว หมดไปเลย เพราะหยัง เพราะฮู้ความสิ้นไปของปัจจัยตังหลาย มันหมดไปเรียบร้อยแล้ว มันจะอยู่จาใดนะ แล้วคาถาตี้สามตี้พระพุทธเจ้าทรงตรัสคือหยัง เมื่อใดธรรมปรากฏ ธรรมทั้งหลายปรากฏ แก่พราหมณ์ผู้มีความเพียรเพ่งอยู่ พราหมณ์นั้นกำจัดมารและเสนามารได้ ดุจหยัง ดุจดวงอาทิตย์อุทัยขึ้นกำจัดความมืดในอากาศ ทำอากาศหื้อสว่างฉะนั้น ศรัทธาเข้าใจ๋จาใดอะ ธรรมปรากฏขึ้น พราหมณ์ตี้เป๋นมีความภาคเพียรพยายามและเพ่งพิศอยู่ ไปเห็นกระจ่างแจ้งชัดเจน จึงสามารถกำจัดมารและเสนามารได้ ความโลภ ความโกรธ ความหลงหยังต่างๆ เนี่ย ไปกำจัดมันได้ บ่ว่าจะเป๋นตั๋วใหญ่ตั๋วน้อย หนักพ่องเบาพ่องนี่นะ จัดก๋านหื้อหมดเลย เมื่อไปจัดก๋านความ เปิ้นฮ้องว่ามารกับเสนามาร คือหมู่บริวารมารนี่นะ จากนั้นเนี่ย ตั๋วปัญญาจึงก่อหื้อเกิดความสว่างไสวประดุจดังดวงอาทิตย์หรือตะวันเนี่ย ขึ้นมาต๋อนเจ๊า ไปทำลายความมืดหมดสิ้นเลย หมู่เฮาตังหลายตี้จะเข้าสู่ก๋านประพฤติปฏิบัติก็เช่นเดียวกั๋น เฮาจะประพฤติปฏิบัติเพื่อจะไปฮู้ เพื่อตี้ไปเห็น จะนักจะน้อยบ่เป๋นหยัง นะ จึงนึกเถิงจวนศรัทธาว่า วันตี้พระพุทธเจ้าได้ทรงตรัสรู้นั้นเนี่ย พระองค์ได้พิจารณาอย่างแยบคาย อย่างถ้วนถี่เห็นชัด จึงบรรลุธรรม บรรลุญาณตี้ฮ้องว่าเป๋นอันดับแรก เป๋นปุพเพนิวาสานุสติญาณ คือระลึกชาติหนหลังของพระองค์เองได้ กี่ชาติกี่ชาติเนี่ยระลึกได้หมดเลย อันตี้สองเป๋นปุพเพนิวาสานุสติญาณ ระลึกฮู้ก๋านเวียนว่ายต๋ายเกิดของคนอื่นได้นะ แล้วก็สุดท้าย อาสวักขยญาณ ญาณตี้เข้าไปก๋ำจัดคนตังหลายเหล่านี้ได้เนาะ ศรัทธาเนาะ ดังนั้นเนี่ย เวลาเฮาอันเข้าสู่ก๋านประพฤติปฏิบัติ ก็อยากจะหื้อหมู่เฮาหมู่ศรัทธาตังหลายเนี่ยนะ ได้ระลึกเถิงว่าเฮาถูก มารและเสนามารจัดก๋านเฮามาเมินเนาะ ศรัทธาเนาะ เดี๋ยวเรื่องนั้น เดี๋ยวเรื่องนี้ อย่างเฮาบ่ชอบก็จัง บ่จังก็จ่ม จะได้สะปะสะปันนี่นะ มันก็เวียนเนี่ย เวียนว่ายต๋ายเกิด เวียนไปเวียนมา เวียนไปเวียนมา มันก็เนี่ย หื้อเฮาเนี่ยบ่มีความเสถียร บ่มั่นคง มันส่งผลถึงสุขภาพจิตย่ำแย่ตวย ร่างก๋ายก็ย่ำแย่ โรคภัยไข้เจ็บก็ถามหา มันมีสะปะสะปันเลยนะ ดังนั้นเวลาเฮามาใส่ใจ๋ก๋านประพฤติปฏิบัติเนี่ย เวลาศรัทธามาไหว้พระกับพระอาจ๋ารย์พระครูนี่นะ จะบ่มีเวลาหื้อจุดธูปจุดเตียน บ่มีเวลาหื้ออันปิดทอง เพราะหยัง เพราะว่าเดินตางมาตังไก๋อะ ข้ามน้ำข้ามทะเล นั่งเครื่องบินมาหยังมา ทุลักทุเล หนาวก็หนาวนะ อินเดียต๋อนนี้หนาวนะโยมนะ หนาวเยือกๆ เลยแหละ แต่กลับมาจุดธูปจุดเตียนปิดทอง โอ้ พระอาจ๋ารย์ว่ามันเสียเวลา อยู่บ่ใค่จุดก็จุดอยู่บ้านเมืองไทยพุ้น ต้องขนมาจุดเพ่ แต่พอมาเถิงน่ะ ต้องมุ่งเข้าสู่ปริยัติปฏิบัติ คือศึกษาเรียนรู้ บางคนก็ศึกษาเรียนรู้มาดีนะ ศึกษามาหยังมา แล้วมาฟังนี่แหม มาหันของจริงแหม เข้าสู่ภาคปฏิบัติเลย บางทีก็ปาศรัทธาอยู่มุมใผมุมมัน อธิบายความแล้ว เสร็จเรียบร้อย จะนั่งเป๋นหมู่คณะก็ได้ จะแยกกั๋นก็ได้ แยกกั๋นก็ได้เลย พระอาจ๋ารย์จะปล่อยหื้อเปิ้นเป๋นอิสรภาพ แล้วแต่เปิ้นเลยว่าเปิ้นจะอยู่ตี้ไหนมุมไหน จะพิจารณาแบบใด ก็ปล่อยเปิ้น เนื่องจากว่าเวลาตี้เฮาอยู่บริเวณของสถานที่ตรัสรู้นั้นเนี่ยบ่นัก อย่างเมื่อคืนเนี่ย นอกจากหนาวแล้ว ยังมียุงด้วยนะ ยุงตั๋วใหญ่ ศรัทธา ใหญ่บ่เล็กบ่เล่นน่ะ บ่ได้เอาภาพมาหื้อ อันนึ่ง แต่เดี๋ยววันต่อๆ ไปถ้ามีเวลานี่นะ เฮาเข้าตี้ภาพบ่ดึกเนี่ย หรือว่าอันอินเทอร์เน็ตมันเสถียรเนี่ยนะ ก็จะออกเอาภาพเอาหยังมาออกมาเป๋นวิดีโอก็มี หยังก็มีเนาะ หื้อศรัทธาได้ผ่อได้หัน ก็กึ๊ดเถิงศรัทธาเหมือนกั๋นนะ ว่า เออ มาไหว้พระไหว้เจ้า สิ่งตี้นำไปฝากศรัทธา ง่ายตี้สุดก็คือนำบุญไปฝากนี่นะ นำบุญไปฝาก แต่ทั้งนี้ทั้งนั้นเนี่ย คติธรรม หรือว่าสิ่งตี้พระพุทธเจ้าตรัสสอนนั้นเนี่ย เฮาต้องนำมาประพฤติปฏิบัติด้วยตั๋วของเฮาเอง แบบตรงๆ เลย บ่ต้องไปอิงอาศัยใผอะ ใครจะชอบจั่งหัวเขา ใผจะจังจั่งหัวเขา มุ่งตรงเข้าสู่ก๋านประพฤติปฏิบัติ เพราะโดยตี้สุดแล้ว ใผเปิ้งใผบ่ได้ เขาบ่ใจ้เป๋นตี้เฮาเปิ้งตี้เฮาได้ แม้แต่ตั๋วเฮาเองก็บ่ใจ้เปิ้งตี้เขาได้ มันเหมือนกับตะเกียกตะกายอะ เนี่ย เวลามนุษย์เนี่ย มนุษย์นี่เป๋นผู้ตี้พัฒนาได้ แต่ก็นั่นแหละ โดยมนุษย์โดยทั่วไปก็บ่อยากจะพัฒนา เพราะว่ามันถูกอวิชชาเขาครอบงำอะ ตี้พระพุทธเจ้าตรัสไว้เนี่ย ก็จะได้เฮาเถิงตุ๊กข์ จึงได้เฮาเถิงลำบาก จึงได้เฮาเถิงอันบ่มีความสุขนะ พระพุทธเจ้าไปหันแก่น ไปหันต้นตอของมันอย่างชัดเจน อ๋อ มันเป๋นอย่างอี้นี่เอง เพราะบ่ฮู้จึงสร้างเรื่องราว เพราะบ่ฮู้จึงเกลียด เพราะบ่ฮู้จึงจัง จังขนาด เพราะมันบ่ฮู้ไง ศรัทธาเนาะ อันนี้ก็นำมาฝากศรัทธานะ จะได้ฮู้ จะได้ฮู้แล้วก็อันนั้น บิณฑบาต เอา ขออภัยนะ เดี๋ยวทักทายศรัทธากำนึ่งเนาะ ตี้พิมพ์ทักทายอาจ๋ารย์พระครูมา แม่เรนู ชัยวงศ์นี่ น้อมกราบนมัสการสาธุอาจ๋ารย์พระครูมา แม่เพ็ญกาฝาง แม่เพ็ญกาฝาง นมัสการ แม่สุนันทากาดีนี่ ทักทายมาละ เบญจมาศ เจนการ อันนี้เป๋นแม่ของน้องวัชนะเน่อ วันใดตี้ตุ๊เจ้าจะไปฮ้อนพูกเนาะ ฮ้อนพูกจะได้ก็ฝากตวยเน่อ ตุ๊เจ้าไปบิณฑบาตตี้อันตางหนองหลายเขาซ่อน แม่ฮวกไหลหินนี่นะ ศรัทธาตี้ฟังอยู่ก็ ฮ้อนพูก ฮ้อนพูกนี่ตุ๊เจ้าเปิ้นก็จะไปบิณฑบาตหั้นเน่อ ก็ไปจ้วยกั๋นดูแลตวย แล้วก็อันโยม อันแม่จันเทืองสุขใส นมัสการพระอาจ๋ารย์ สาธุ อันนี้แสดงว่าอันมันบ่ได้เด้งตี้อันมือถือศรัทธากะ ก็เลยบ่ได้พิมพ์มาทักทายกำเป๋นหยังเนาะ ก็หื้อโอกาสได้ทักทายนะ แม่ดากันดาทาแก้วนะ กราบสาธุค่ะ อันนี้ก็ถือว่าเป๋นระยะสั้นๆ เนาะ เนื่องจากว่าวันพรุ่งนี้ก็ต้องตื่นแต่เจ๊าเหมือนกั๋น ตื่นแต่เจ๊า แล้วก็ปาศรัทธานั่งรถ วันพรุ่งนี้นั่งรถไฟจากพุทธคยาไปตี้เมืองพาราณสี เมืองพาราณสีก็เมืองตี้พุทธเจ้าทรงตรัสปฐมเทศนา ก็คือพระธรรมจักรกัปปวัตนสูตร ก็จะปาศรัทธาญาติโยมตี้เดินทางมาตวยกั๋นเนี่ย ไหว้พระสวดมนต์เนาะ ถือโอกาสได้ประพฤติปฏิบัติธรรม ได้ไปหันว่าบริเวณของสารนาถเนี่ย มันเป๋นจาใดนะ ธรรเมกสถูป อย่างเช่นสถูปตี้ศรัทธาหันมาเดี๋ยวเนี้ย อันนี้คือสารนาถนะ แล้วก็พุทธเจ้าทรงแสดงอนัตตลักขณสูตร หื้อกับพระปัญจวัคคีย์จ๋นบรรลุเป๋นพระอรหันต์ ก็คือตัดหั้น ก็คือตัดสารนาถนี่นะ เมืองพาราณสี แล้วก็ทรงแสดงอนุพพกถาและอริยสัจสี่ หื้อกับเหล่าพระยสะนะ ยสะกุลบุตรท่านทั้งหลายนั้นฟัง แล้วก็เกิดความเข้าใจ๋ ได้บรรลุเป๋นพระอรหันต์ แล้วก็จะถือโอกาสนำข้อธรรมตี้พุทธเจ้าได้ทรงแสดงต๋ามรายทางตี้อันอาจ๋ารย์พระครูจะเดินทางไปจากพาราณสีก็เข้ากุสินารา แล้วก็กุสินาราก็ปั้นพดไปตี้อันลุมพินีประเทศเนปาล ไปมาเข้ามาตี้ประเทศไทยแหม แล้วก็บินจากโกรักปูร์ไปตี้เดลี เมืองหลวงของประเทศอินเดีย แล้วก็นั่งรถต่อไปแหม 3 ชั่วโมง ศรัทธาจะไปอันปู๊น ไปชมทัชมาฮาล แล้วก็ไปชมอัคราฟอร์ตนะ เมืองอัครา ก็ปาศรัทธาไป ก็ถือว่าเป๋นทัศนศึกษาตวยหยังตวยเนาะ ไปดูประวัติศาสตร์ของตี้หั้นตี้นี่นะ ถ้ามีเวลาเนี่ยนะ จะปาเข้าอันอักชดำแหม แต่ดูแล้วมันน่ามีเวลา อักชดำก็คือเป๋น เปิ้นฮ้องเป๋นเทวาลัยของศาสนาฮินดู เปิ้นใหญ่โต ทำด้วยหินล้วนๆ เลยนะ อาจจะได้ก็เดี๋ยวจะมีภาพมีหยังมาสลับมาหื้อศรัทธาผ่อเนาะ วันนี้ก็ถือโอกาสได้ทักทายศรัทธาเน่อ สำหรับวันพรุ่งนี้ สายบิณฑบาตของ มจร วันพรุ่งนี้วันตี้หยัง 18 นะ วันตี้ 18 เนี่ย สายแรกก็จะไปตาง ศรัทธาตี้ฟังอยู่ฟังเน่อ สายแรกก็จะไปตางบ้านสบต๋าน บ้านนาเวียง บ้านต้าจ๊าง บ้านสาลามอ สาลาบ่อบก สาลาเม็ง แล้วก็ไปฉันเจ๊าตี้บ้านแม่อารี สาลาบ่อบก โยมแม่อารีก็ได้โทรมาอยากจะถวายอาหารเจ๊าข้าวต้มหื้อกับพระนิสิตตี้เปิ้นไปรับบาตรโปรดญาติโยมเนาะ อันนี้เป๋นสายแรก ส่วนสายตี้สองนี่ไปตางวัดหนองลาย บ้านหนองลายนะ โจ๊ะโละไป 6 โมงเกิ่งจะไปฉันข้าวต้มก่อน จากนั้นก็ศรัทธาใส่บาตรตี้หน้าวัดหนองลาย แล้วก็ศรัทธาใส่บาตรตี้วัดเขาซ้อนนะ จากนั้นก็ไปแม่ฮวกเนาะ แล้วมาตี้ไหล่หินหมู่ 2 หมู่ 6 ตวย เหมือนกู้ปี๋ตี้ผ่านมา แต่ว่าพระอาจารย์บ่ได้ไปแค่นั้นเองเนาะ แล้วก็สายตี้สามก็จะได้ต้องไปตางปู๊น อาศัยต้านอาจารย์สมฤทธิ์นะ หลวงป้อเจ้าอาวาสวัดตงหัวจ๊าง เปิ้นจ้วยประสานงานหื้อหยังหื้อนี่นะ ก็ไปตางอันโบสถ์บ้านตงหัวจ๊าง ไปเริ่มต้นตี้อันลานสาธารณะแม่คำปันเน่อ ศรัทธาตงหัวจ๊างนะ จากนั้นก็ไปหัวตุ้งสามัคคี ไปหนองงัวเฮา แล้วก็ไปหนองฮา บิณฑบาตเสร็จเรียบร้อยแล้ว จึงจะไปฉันเจ๊าตี้บ้านแม่จันฟองกั๋นเน่อศรัทธาเน่อ อาจจะได้ก็ศรัทธาตี้ฟังอยู่ก็ดีหยังก็ดีเนาะ ก็คงจะมีบ่นักตี้ฟังอาจารย์พระครูนี่นะ เนื่องจากว่าโดยปกติศรัทธาก็จะฟังจากวิทยุเนาะ ก็บ่เป๋นหยัง เดี๋ยวหาโอกาสค่อยมาปะมาปบกั๋นในช่องทางใดช่องทางนึ่ง ก็เอ็นดูศรัทธาตี้เปิ้นฟังสถานีวิทยุเนาะ บ่ได้ยินกั๋นสักกำ บ่ได้ฟังกั๋นสักกำ ตึงเงียบ ตึงเหงา ตึงง่อมนี่นะ มันหายกั๋นไปก็บ่เป๋นหยังเนาะ ถ้าจะใดก็ขอโมทนาบุญฮักษา บุญก้ำบุญจูกั๋นกู้คู่กู้คนเน่อ จะไปลืม เตได้อู้อยู่เสมอก็คือ แกล้ว